హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈరోజైతే మన్సా మండలంలో గల చీపి దగ్గర ఉన్న దలసేరి వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్తున్నాం. ఒకసారి రూట్ మ్యాప్ కూడా అలా చూస్తాం. లెట్స్ గో. ప్రస్తుతానికి చీప్ రూట్కి అయితే వచ్చేసాం. ఇక్కడ నుంచి స్ట్రైట్గా ఒక 4 or 5 kilometers వెళ్ళాల్సి ఉంటుంది. ఇది మన్సా నుంచి కొత్తపల్లి వెళ్ళే రూట్. ఇక్కడ నుంచి మన్సా నుంచి ఒక 2 kilometers వచ్చే తర్వాత అది చీపి రూట్ వస్తుంది. వైపు నుంచి వచ్చే రూటు చాలామంది కన్ఫ్యూజ్ అయిపోయి స్ట్రైట్గా వెళ్ళిపోతుంటారు. చీప్ లోనికి అయితే వెళ్ళాల్సిన లేదు. చీపి ముందలే ఒక టర్నింగ్ అయితే ఉంటుంది. ఈ టర్నింగ్ నుంచి లోనికి వెళ్ళాల్సి ఉంటుంది. వెహికల్స్ అయినా కార్ అయినా ఏదైనా సరే ఇక్కడ దాకా వస్తుంది. ఇక్కడ వెహికల్స్ పార్క్ చేసుకుని ఇక్కడ నుంచి నడవాల్సి ఉంటుంది. దాలసేరి గ్రామం దగ్గరికి అయితే చేరుకున్నాం. ఇక్కడ నుంచి అయితే ఒక 2 kilometers నడకదారి ఉంటుంది. ఇక్కడ నుంచి వాగులు వంకలు ఉంటే నడుచుకుని వెళ్ళాలి. ఈ ఏడాది దారి గుండా నడుచుకుంటూ వెళ్ళాలి. ఇలా ఒక 2 kilometers దాకా నడుచుకుని వెళ్ళాలి. చూస్తున్నాం కదా అడవి ఎలా ఉందో, మొత్తం చిట్టడవి. కాకులు దొరికాలి. ఈ అడుగు గుండా నేను నడుచుకుంటూ వెళ్ళాలి. ఎదురుగా ఎవరున్నారో కూడా కనిపించదు. అంత అన్ని చెట్లు అయితే ఉన్నాయి ఇక్కడ. సో చూస్తున్నారా
అసలు రూట్ ఉందో లేదో కూడా కనిపించట్లేదు. అమ్మ బాబాయ్. పైకి వెళ్ళాలంటే ఈ కొండ అయితే ఎక్కాలి, చాలా జాగ్రత్తగా ఎక్కాలి. వర్షం పడుంది, సో చూసుకుంటూ జాగ్రత్తగా ఎక్కుతాం. చూస్తున్నారుగా, ఇదే రూటు పైకి వెళ్ళడానికి.